오미자가 기침에 좋다라는 이야기는 처음 들어보셨죠? 오미자에는요, 단백질과 칼슘, 인, 철, 비타민 B1이 풍부할 뿐만 아니라요, 사과산이라든지 주석산 등 유기산도 많이 함유되어져 있습니다. 자, 이러한 성분들이 식욕을 돋고 피로를 풀어주고 또 기침과 천식 증세를 가라앉히는 데 도움을 주는데요. 이러한 신맛은 간의 기운을 돋아서 면역력을 증가시키고 또 자양강장을 돕는 역할을 하게 됩니다. 신맛이 싫으신 분들은요, 오미자에 꿀을 조금 넣어서 따뜻한 차로 마신다거나 아니면 술로 담가 두셨다가 소주컵으로 반잔 정도 따뜻한 물에 타서 주무시기 전에 마시게 되면요, 도움이 됩니다.